걱정 말아요 그대부터 가자 걱정 말아요 그대부터 걱정 말아요 그대 아니 심하다 걱정 말아요 그대부터 가자고 괜찮아 더해 걱정 말아요 그대 걱정 말아요 그대 안녕하세요 새해 복 많이 받으시고요 여러분 새해 복 많이 받으시고 저희가 노래 하나 불러드릴게요 네 부랄 친구들과 함께 5인 이상 금지이기 때문에 우리 4인 모였고요 이거 진짜 라이브 소개야? 미쳤네 140명 새해 복 많이 받으세요 자 자 자 집중하세요 노래 불러드릴게요 야 뭐가 불러야지 같이 불러야지 같이 불러요 여러분 새해 복 많이 받으시고 감상해주세요 자 갑니다 그대여 아무 걱정하지 말아요 우리 함께 노래합시다 그대여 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 탓으로 내 깊이 묻어버리고 지나간 것은 잠시만 지나간 것은 지나간 대로 그런 의미가 있죠 그런 의미가 있죠 떠난 이에게 노래하세요 안녕하세요 우회 없이 야 꺼워 새해 복 많이 받으세요 왜 제대로 해봐 새해 복 많이 받으세요 기장돼서 안돼 아니 이거 왜 존나 못하냐 연습파트 잘하더만 여러분 새해 복 많이 받으시고 2021년 같이 부십시자 부셔 부셔 바베큐 맛으로 안녕